YTN 라디오 김우성의 생생경제. 애청자 여러분 안녕하십니까. 김우성 PD입니다. 양극화. 가운데는 없고 양쪽 끝으로 몰린 상황을 표현하는 말이죠. 가계소득, 교육, 주거환경 이렇게 양극화는 경제를 설명하는 핵심 표현입니다. 그런데 이 양극화가 부동산 시장에서도 도드라질 수 있습니다. 지역별 차이뿐 아니라 헌집과 새집의 차이도 벌어질 수 있다고 합니다. 잠시 후 전문가와 함께 이 문제 확인해 보겠습니다. 세계의 질서도 양극화가 심합니다. 미국과 중국의 양극으로 나뉜 틈새에서 우리나라는 고전을 면치 못하고 있습니다. 특히 중국과의 무역은 흐름이 심상치 않습니다. 전문가 연결해서 진단해 보겠습니다. 수요일은 금융감독원과 경제수사대 마련해서 안전한 경제생활 도와드리고 있습니다. 양극화, 대부분 극단이 아니라 가운데를 살고 있는 다수의 사람들에겐 존재를 흔드는 위험이죠. 막아내는 것 역시 양극단이 아닌 가운데, 보통의 대다수가 해야 할 일인 것 같습니다. 2016년 8월 17일 수요일 김우성의 생생경제입니다. YTN 라디오 김우성의 생생경제. 네, 첫 번째 생생 인터뷰 보내드리겠습니다. 요즘 부동산 관련 기사들 중에서 전세 관련 기사가 많죠. 또 역전세난에 대한 관심도 높아지고 있습니다. 불과 얼마 전까지만 해도 이 전세는 몸값도 높고 희귀했었습니다. 서울 강남권을 중심으로 급락한 전세 가격, 또 역전세난 조짐이 여러 군데서 제기되고 있습니다. 공급 과잉 문제, 그리고 지방과 서울 등을 나누는 주택시장의 양극화 문제까지 부동산 시장이 안개가 짙게 끼어 있습니다. 어디로 향하고 있는 걸까요? 전문가와 함께 확인해 보겠습니다. NH투자증권 김규정 부동산 전문위원 전화로 연결합니다. 안녕하십니까? 네, 안녕하세요. 예, 하늘 모르고 높다 이런 의미를 갖고 있었던 전세난, 이 전세가 무려 7년 반 만에 떨어졌습니다. 잠실 등지에서는 1억 가까이 떨어진 경우도 있다고 하고요. 이런 전세 가격의 변동의 의미 어떻게 이해하면 될까요? 네, 말씀하신 것처럼 7월에 발표된 KB국민은행의 서울 지역 아파트 전세가율이 75.4%로 7년여 만에 지금 하락을 했는데요. 네. 강남이나 서초 같은 강남권 일대의 전세 가격 상승세가 주춤하면서 서울 전반적인 전세가율 하락 조정을 유도한 것으로 분석이 되고 있습니다. 네. 인근 지역에 입주 물량이 많기 때문에 해당 지역에서 수요자들이 싼 전세를 찾아서 이탈하면서 강남권에서 일시적인 역전세난이 지금 발생하기도 했고요. 위례나 미사 쪽에 싼 전세로 이탈해 나가시는 분들이 집값 조정을 시도하기도 하면서 전반적인 시장에 좀 약세가 나타나기도 했습니다. 이런 상황을 볼 때 이런 일시적인 지역별 역전세난이나 입주가 많은 지역 주변에서의 전세 가격 하락 같은 것이 산발적으로 이후에도 좀 더 나타날 수 있을 것으로 예상이 되는데요. 특히 이제 입주량이 많은 지방 대도시들이나 경기도 쪽의 입주량이 또 하반기 이후에도 많기 때문에 서울 네. 지역에서도 산발적인 역전세난이 좀 발생할 수 있을 것 같습니다. 근데 시장의 분석은 일단 이러한 역전세난이나 전세 가격 상승세의 둔화가 최근에 나타났던 전반적인 전세 부족이나 월세 전환 트렌드가 아예 달라지는 것이냐라고 하면 그것은 아니다라고 봐야겠고요. 결국에는 공급 증가에 따른 입주 물량이 늘어나면서 지역별로 역전세난도 발생하고 또 입주가 좀 많지 않은 곳에서는 여전히 좀 전세가 부족한 것들도 공존하는 양극화 상황이 짙어진다고 봐야겠습니다. 예, 조금 혼전양상 같은 느낌도 있는데 이 전국적으로 미분양에 대한 불안감도 커진다고 하더라고요. 6월에만 해도 6만 가구가 미분양이다. 분양권에는 아주 열풍이 불어서 좀 사회적인 문제도 됐었는데 이 미분양이 발생하는 것 역시 공급에 의한 좀 혼란으로 봐도 될까요? 어떻습니까? 네, 그렇게 봐야 될 것 같습니다. 일단 국토교통부가 발표한 6월 말 미분양 주택 수가 전국적으로 딱 한 채 모자란 6만 가구까지 증가한 상황인데요. 네. 하반기에도 현장이나 건설업체들 조사에 따르면 21만 가구 정도가 분양 계획을 갖고 있는 것으로 조사가 돼서 지속적으로 하반기까지 공급이 줄지 않고 밀어내기식 분양이 이어진다면 아무래도 미분양이 늘어날 수밖에 없을 것 같습니다. 개별 통계를 보면 분양 공급이 좀 많았던 경기도 지역이나 경상권 등지에서 미분양 주택이 빠르게 늘어나고 있는 것으로 분석이 되고 있는데요. 네.
앞서 전세 시장에서도 나타났었던 것처럼 인기가 많은 지역에서는 여전히 청약 경쟁률이나 계약률이 좀 양호하게 나타나고 있지만 좀 인기가 없거나 입지가 좋지 않은 곳에서 아니면 분양 가격이 좀 너무 높게 형성된 곳들에서는 여지없이 신축 물량에서 미분양이 나타나고 있기 때문에 하반기까지 지속적으로 공급이 지속될 경우에 미분양이 늘어나면서 지역별 양극화 문제도 더 심각해질 가능성이 높습니다. 청약하시는 분들이 아무래도 좀 청약할 만한 단지들을 잘 선별하셔야 되는 상황이고 또 가능하면 단기 투자성 접근보다는 실거주할 상품들을 찾는 좀 합리적인 선택을 하셔야 되는 상황으로 시장이 좀 바뀌고 있다고 보셔도 무방할 것 같습니다. 예, 시장이 합리적 선택을 요구하는 방식으로 바뀌고 있다. 이런 말씀이 와닿는데요. 이 위원님께서 여러 인터뷰를 통해서 외부 위험 요인이 영향을 줄 때 급격히 위축되거나 영향을 심하게 받을 수 있을 정도로 부동산 시장이 좀 위태로운 상황이다. 이런 얘기들을 많이 하시고 계신데 경착륙 충격, 이렇게 좀 부동산 시장이 급격한 변화나 어떤 위험 요소를 맞게 되면 장기적으로 좀 부동산 시장이 침체 일로를 걷는 것 아니냐. 이런 전망도 가능할까요? 어떻게 보십니까? 네, 일단 내년 후년 2017년과 18년까지 지속적으로 아파트 입주 물량이 늘어나는 상황이고 네. 아파트 말고 일반 연립빌라나 단독주택 같은 비아파트 물량들의 인허가 준공량도 계속 꾸준히 늘어나고 있기 때문에 네. 지적하신 금융 상황 환경의 변화나 아니면 금리의 변동이나 이런 아니면은 정부의 이런 규제 정책의 강화나 이런 것들이 더해질 경우에 예상보다 급격하게 시장의 변화가 나타날 가능성 또 그 이후에 장기적인 시장의 거래 부진이나 가격 약세로 이어질 가능성도 충분히 있다라고 보셔야 될 것 같습니다. 또 무엇보다 최근 미분양 수치의 증가라든가 전세가율의 둔화, 또 입주 예정량의 증가 같은 여러 가지 지표가 시장의 변화를 보여주고 있음에도 불구하고 분양권 투자 수요라든가 인기 지역의 청약 경쟁률이라든가 이런 것은 여전히 좀 과열된 양상을 동시에 보이고 있기 때문에 네. 좀 이러한 시장 변화를 무시하고 묻지마 청약에 나서거나 무리한 대출 투자에 나서실 경우에는 일부 이제 변수들의 변화에 따라서도 시장이 변화할 때 대비하지 못하고 여지없이 그 충격을 온전히 개인이 감내해야 되는 상황으로 갈 수도 있기 때문에 조금 여러 가지 시장의 지표 변화를 좀 지켜보시면서 보수적인 투자 검토나 아니면 투자 진입으로 조금 투자 전략을 바꾸셔야 되는 때가 아닌가 싶습니다. 예, 언뜻 큰 물의 흐름은 한 방향을 갖고 있는 것 같지만 내부적으로 들여다보면 여러 위험 요소가 있는데 지금 몇몇 학자들이나 또 전문가들께서는 2018년경쯤 되면은 하우스푸어나 깡통 전세가 속출할 수도 있다. 어려운 상황이 생긴다. 이런 경고를 하시더라고요. 여러 가지 요소들을 봤을 때 위원님께서는 어떻게 보십니까? 이런 상황이 올 것 같은가요? 개인들의 상황에 따라서는 발생할 가능성을 완전히 배제할 수는 없습니다. 일단 앞서 말씀드린 것처럼 단기적으로 주택 공급량이 늘어나는 것에 대한 부담 또 그에 따른 주택 가격의 조정 영향이 충분히 나타날 가능성이 있고 지금 올해부터 강화되고 있는 대출 규제 정책에 따라서 전반적으로 신규 수요 시장이 점점 둔화되는 양상을 보이고 있기 때문에 전반적으로 내년 이후에 입주가 늘어난 곳에서 가격 조정이 나타난다면 오히려 이제 높아진 전세 가격을 돌려주지 못하는 깡통 전세가 발생할 가능성도 높은 지역들이 상당히 좀 예상이 되고 있는 상황이고 일부 대출을 많이 받으신 분들 같은 경우에는 아무래도 이자 상환 부담이라든가 대출 상환에 대한 부담들이 늘어난 하우스포가 발생할 가능성도 있다고 보여집니다. 물론 지금 저금리가 일단 유지되고 있기 때문에 예전에 보셨던 급격한 하우스푸어의 발생이나 이런 식으로까지 번질 가능성은 조금 낮다고 보겠지만 네. 개인적으로 깡통 전세를 대비하기 위해서 반환보증보험 같은 상품을 이용해 보신다거나 준전세 같은 것으로 전환을 좀 검토해 보신다거나 금리 변동에 대비해서 대출 비중을 좀 조절하신다거나 개인적으로 대비하실 필요도 있겠고 또 그를 지원할 수 있는 정부의 지원 상품의 대비라든가 아니면은 입주 물량에 따라서 대출이 과도한 수요자들을 좀 점검하는 모니터링이라든가 이런 정부나 부처에서의 대비도 좀 필요한 상황이라고 보겠습니다. 예, 지금까지는 저금리가 이런 상황을 조금 막아주고 있습니다. 하방 리스크에 대비해서 추가 금리 인하를 해야 된다 이런 목소리들도 나오고 있는데 만약에 내년 내후년 어떻게든 금리가 오를 수 있는 상황도 생길 수 있기 때문에 금리가 오르게 되면 지금 위원님께서 지적하신 여러 가지 어려움들이 더 심화될 수 있다 이렇게 이해할 수도 있겠죠.
그렇습니다. 금리 변동성이 지금 높은 편은 아니지만 방향성이라던가 조정 가능성은 충분히 열려 있기 때문에 그러한 금융시장 또 금리 또 대출 규제 정책의 강화 여부에 따라서 개인들이 어떻게 대응할 것인지는 좀 폭넓게 대비책을 개인적으로 좀 준비하실 필요가 있겠고요. 또 금리가 워낙 최근에 낮았기 때문에 네. 대출 비중을 높여서 주거용 상품이나 또 스키용 상품까지 좀 과도하게 투자를 확장하신 분들이 많기 때문에 이런 분들이 조금 본인의 부동산 자산을 좀 점검하시고 대출 규모라던가 대출 상환 계획이라던가 이런 것들을 조금 세밀하게 짜 나가실 필요가 있습니다. 예. 지금 뭐 여러 가지 상황에 대한 이제 분석을 해주셨는데 이 내후년과 내년 또 입주 물량도 많다라고 얘기했는데 서울보다는 사실은 지방은 좀 사정이 더 어렵다 이런 얘기가 있거든요. 서울과 지방 비교해 봤을 때는 어떨까요? 일단 수도권에서는 경기도가 신도시와 택지지구를 중심으로 입주 물량이 많습니다. 근데 서울 쪽이 아무래도 재건축 멸실 주택도 많고 입주량이 좀 제한적이어서 그렇게 공급 부담이 커지지는 않는 상황인데 반면 경상권이나 충청권에서 내년 후년에 2년간 입주 물량이 많은 지방시장의 경우에는 입주 부담이 좀 높아지고 있습니다. 그래서 상대적으로 저렴한 전세가 신규 입주 시장에서 좀 출시될 수도 있고 새로 이제 잔금 마련을 위해서 좀 급매물 처분을 하는 신축 주택들도 늘어나면서 오히려 기존 주택의 상품 경쟁력이 떨어져서 거래량이 줄어들고 가격이 하향 조정될 가능성들이 많습니다. 그래서 지역별로도 양극화가 나타날 수도 있고 신축 주택과 기존 노후 주택 간의 가격 격차도 벌어지는 뭐 여러 가지 양극화가 다 벌어질 수 있기 때문에 입주 물량이 늘어나는 지역에서 혹시 신규 분양 투자를 하셨거나 뭐 분양권 매입을 하셨거나 신규 주택을 보유하고 계신 상황이라면 입주량 증가에 따른 가격 변동 가능성이나 황금성 저하에 따른 전략들을 좀 대비하실 필요가 있겠습니다. 네. 그래서 뭐 광역도시 중에서도 부산이라던가 대구라던가 광역 지역 전반적으로 입주 물량이 계속적으로 늘어나고 있는 지역들 이런 지역들은 최근에 또 지역의 구조조정이라던가 이런 지역 경제 둔화의 영향도 동시에 받고 있기 때문에 네네. 입주량 증가에 따라서 가격 조정 가능성이 더 커질 수 있다라고 좀 대비를 하시는 게 좋겠습니다. 예. 앞서 인터뷰에서 실거주, 실수요 목적의 합리적 선택 위주로 시장이 바뀔 수 있다 이런 얘기가 기억에 떠오르는데요. 이 급격한 충격이라던가 이 부동산 시장의 어떤 말씀하신 하우스 푸어나 깡통 전세 같은 상황을 좀 막기 위해서 미리 대처와 예방들이 필요할 것 같거든요. 좀 개인적 차원의 얘기들은 여러 번 반복해 주셨는데 좀 정책적으로는 어떤 변화가 필요할까요? 궁극적으로는 공급이 단기간 최근 늘어난 부분의 영향이 적지 않기 때문에 하반기에도 계속적으로 예고돼 있는 주택 공급이나 인허가 부분들을 어떻게 견제하느냐가 좀 중요한 이슈가 되겠습니다. 기본적으로 공급량을 좀 조절해 나갈 필요가 있겠고 민간 공급뿐만 아니라 정부가 진행하고 있는 또 임대주택 공급이나 이런 양도 적지 않기 때문에 전반적인 공급량을 조절하면서 입주 시장도 좀 모니터링해서 가격 둔화나 거래 둔화를 좀 급격하게 나타나지 않도록 조절할 필요가 있겠고요. 최근에 대출 규제나 금리 정책이 조금 환경이 바뀌면서 오히려 실수요자들이 제2금융권 같은 대출 조건이 좋지 않은 시장으로 또 빠져나가는 현상들도 있기 때문에 이러한 수요자들을 또 어느 정도는 좀 커버할 수 있는 정부의 정책 지원이나 이런 것들도 조금 추가적으로 마련이 돼야 될 것 같습니다. 그리고 기본적으로는 또 이러한 시장 변화가 나타났을 때 가장 이런 최악의 주거 환경에 놓여 있는 저소득층의 주거 안정이나 주거비 증가 부분들이 가장 문제가 되기 때문에 이런 분들을 지원할 수 있는 주거 안정 대책이라던가 주거 비용 지원이라던가 주거비 절감 대책들이 계속적으로 좀 마련돼야 할 것이라고 판단이 됩니다. 예. 오늘 말씀 여기까지 듣겠습니다. 감사합니다. 감사합니다. 네, NH투자증권 김규정 부동산 전문위원이었습니다. 경제 탐구 생활. 네, 어려운 경제 쉽게 이해할 수 있는 경제 탐구 생활 퀴즈 형식으로 만나봅니다. 정답 맞춰주시면 알칼리수로 건강해지는 내 몸 A수 알칼리 생수 한 박스씩 보내드리고 있고요. 매주 목요일 응답하는 여행 스케치의 가로수길 콘서트 나무야 티켓도 드리고 있습니다. 또 도심 속 꿈의 놀이터 일산 원마운트에서 워터파크 이용권 드리고 있습니다. 단문 50원, 장문 100원의 정보 이용료 부과되는 샵 0945번 문자로 함께 하실 수 있습니다.
여름철에 빙과류 많이 드십니다. 특히 아이들도 많이 좋아하는데요. 요 며칠 새 마트에서 빙과류 구입해 보신 분들은 아실 겁니다. 기존엔 일부 제품에 한해 많게는 80%까지 세일을 하기도 했습니다. 지난주부터 대형 빙과업체가 권장 소비자가 표기를 확대하면서 제값받기에 나섰는데요. 빙과업계는 유통질서 정상화와 함께 실적 악화에 따른 조치라는 입장이지만 소비자와 소매점들이 반발하고 있습니다. 이처럼 기존에 시행된 제조업체가 제품 겉포장에 권장 소비자 가격을 표시하지 않고 유통업체가 최종 판매 가격을 정해 표시하도록 한 이 제도를 무엇이라고 할까요? 권장 가격을 실제 판매 가격보다 부풀려서 표시한 뒤 할인해서 팔거나 대리점 등에 설정한 가격 이하로 재판매하는 것을 막기 위해 1999년 도입됐습니다. 가격 대신 할인율을 표기하는 게 특징인데요. 반대 개념으로는 생산자가 제품 가격을 결정하는 권장 소비자 가격이 있습니다. 정답 많이 보내주십시오. 생생경제 일부 포스코와 함께했습니다. 캠페인 들으시고요. 잠시 후에 뉴스로 돌아오겠습니다. YTN 라디오 캠페인. 물 없는 한라산, 물 없는 제주 바다를 상상할 수 있나요? 제주의 아름다운 자연과 풍경은 깨끗하고 건강한 물이 있기에 가능합니다. 제주를 아름답게 만들어주는 건강한 물은 우리의 몸과 마음도 아름답게 만들어줍니다. 건강한 몸과 마음을 지키는 일. 아름다운 물을 사랑하고 지키는 일에서부터 시작됩니다. YTN 라디오 아름다운 물 캠페인은 광동제약과 제주특별자치도 개발공사와 함께합니다. 지금 가장 뜨거운 경제 소식. 경제 톱 뉴스. 네, 이 시각 주요 경제 뉴스입니다. 뜨거운 여름만큼 뜨겁게 식지 않는 논란이 있습니다. 바로 누진제죠. 정부의 한시적 완화 대책, 이 대책조차도 문제가 있다라는 지적이 있습니다. 올해 상반기 상장사 영업이익이 크게 늘어났습니다. 어떤 배경이 있을까요? 잠시 후 전해드리겠습니다. 다음 주부터 월세 대출 대상이 확대됩니다. 이 시각 주요 경제 뉴스, 경제톱 뉴스입니다. 2대12 권소연 기자 연결합니다. 안녕하십니까? 네, 안녕하세요. 네, 이 더위만큼이나 누진제 논란도 수그러들 기미가 안 보이는데 찔끔 누진제 할인 이런 비판도 있었는데 이 한시적 완화 정책 자체도 좀 혼선이 빚어지고 있네요. 네, 일단 지난달 초부터 8월 초까지 쓴 전기요금 고지서를 받은 가구들이 있는데요. 네. 이 440만 5천명 가구에 전기요금 청구 고지서가 배달됐습니다. 그런데 정말 전기료 폭탄이 현실화된 경우가 많아서 더 부글부글 끓고 있는데요. 여기에 정부가 최근 7월부터 9월까지 이 가정용 전기요금에 대해서 한시적으로 누진제를 완화해서 20%가량을 깎아주기로 했잖아요. 네. 그런데 이게 적용 기간이 제각각이어서 좀 논란입니다. 7월부터 9월까지 할인 계획은 이 전기 사용 기간이 아니라 고지서 발송 시기를 말하는 건데요. 그러니까 결국 검침일에 따라서 할인을 적용받는 시기가 달라지게 되고 그에 따라서 할인 폭도 또 제각각이라서 이걸로 또 논란이 일고 있습니다. 예, 신용카드에 비유해보면 결제 날짜가 다른데 그 날짜에 따라서 이렇게 차이가 난다라는 얘기인데 어떤 식으로 달라지는 건가요? 한전의 검침은 한 달 동안 7번으로 나눠서 이루어지는데요. 1차 검침 때 해당되는 440만여 가구는 1일부터 5일까지 검침이 이루어지고요. 25일까지 요금을 납부하게 되어 있습니다. 그래서 이 1차 검침은 7월 1일부터 9월 30일까지 사용한 전기요금에 대해서 할인을 받게 되는데요. 그러니까 그나마 더위가 본격적으로 시작된 시기에 대해서 할인을 받는 거죠. 네. 하지만 2차 검침, 그러니까 8일부터 12일까지 검침하는 510만 가구는 7월 12일부터 10월 11일까지에 대해서만 할인을 받는데요. 네. 그러니까 결국 초여름인 7월 초는 빠지게 되는 겁니다. 그리고 또 3차 검침 가구는 6월 15일부터 9월 14일까지 쓴 요금에 대해서 할인이 적용이 돼서 일단 그 가을 정도 이제 그 나머지 가을 후반이 좀 빠지는 거죠. 네. 그러니까 일부 가구는 더위가 시작되기 전 시기 아니면 더위가 꺾이고 선선해지는 시기에 대해서 할인을 받는 거라서 누진제 한시적 완화로 인한 할인 혜택도 좀 줄어들 수밖에 없습니다. 사실 이 검침일은 사용자가 임의로 정할 수 있는 게 아니라 한정해서 정하는 건데요. 그러니까 복불복이다 이런 얘기까지 나오고 있습니다. 예능에서나 들어야 될 복불복을 이 누진제 할인율에서도 또 듣게 된다는 거 참 암담한 노릇입니다. 자, 환율이 많이 떨어지고 있습니다. 국가 신용도 상승 또 여러 가지 환율이 그간 너무 저평가돼 있어서 좀 올라가고 있다 이런 얘기도 있는데, 그러니까 내려가고 있다 이런 얘기도 있었는데 그래서 지금 달러를 사두자 이런 분들도 많다고요.
네, 오늘 한국은행이 발표한 자료를 보니까 7월 외화예금 잔액이 전월에 비해서 66억 2천만 달러 증가했습니다. 네. 이 중에서도 특히 달러화와 유로화 예금이 많이 늘었는데요. 이 달러화 예금은 지금 환율이 좀 떨어졌으니까 좀 쌀 때 사두자 이런 심리가 좀 작용한 것 같습니다. 올해 2월에만 해도 원달러 환율이 1240원 선까지 올랐었는데요. 지금 1090원대로 떨어졌습니다. 여기에 미국이 금리 인상 한 해 만에 이러고 있으니까 만일 미국이 금리를 올리면 달러값도 오를 수밖에 없거든요. 네. 지금 한창 저금리에 투자할 곳 없으니까 달러라도 사놓고 있자 이런 건데요. 여기에다가 제품 수출하고 달러로 이제 결제대금 받은 기업들도 환전 미루고 달러 쌓아두고 있는 분위기입니다. 그래서 달러화 예금 잔액은 57억 4천만 달러 늘어서 557억 4천만 달러를 기록했는데요. 이게 역대 최대치입니다. 네. 그리고 또 유로 예금은 지난 6월에는 이 브렉시트 결정 때문에 사상 최대폭으로 감소했는데요. 지난달에는 이 우려가 좀 진정이 됐잖아요. 그래서 5억 4천만 달러 정도 늘었습니다. 기업들이 수출하고 받은 유로를 예금한 것도 있고 또 기관 투자자들이 유로화 자산에 투자한 이런 영향도 좀 작용했습니다. 예. 우리 경제에 대한 불신인지요. 어쨌든 이 외환에 대한 인기가 올라가고 있습니다. 상장사 상반기 영업이익이 늘었다고요? 네, 오늘 상장사의 상반기 실적 집계한 게 나왔는데요. 보니까 꽤 좋았습니다. 코스피 12월 결산법인 514개사의 올해 상반기 매출액을 보니까 804조 5,504억 원이었는데요. 이게 작년 동기랑 비교해보면 0.64% 늘어난 겁니다. 수익은 더 좋았는데요. 이 영업이익은 62조 9,014억 원, 그리고 순이익은 47조 1,978억 원. 그러니까 각각 전년 대비로 14.4% 그리고 20.2% 증가한 겁니다. 수익성 자체도 개선이 됐는데요. 올해 상반기 매출액 영업이익 비율이 7.82%였습니다. 이게 1년 전 6.88%보다 높아진 건데요. 결국은 1,000원짜리 사건 팔아서 작년 상반기에는 68원을 받았는데 네. 올해는 78원의 영업이익을 남겼다는 의미인 겁니다. 이렇게 기업 실적이 개선된 거는 아무래도 원화 약세 효과 그리고 또 그동안에 구조조정 실시했던 데에 따른 효과 이런 것들이 반영됐기 때문인데요. 작년 상반기에 원달러 평균 환율이 1,099원이었습니다. 그런데 올해 상반기에는 1,182원으로 올랐거든요. 그만큼 원화값은 이제 떨어졌다는 의미인 건데요. 그래서 삼성전자를 비롯한 수출 기업들의 실적이 좋았고요. 또 유가가 오르면서 화학업종 이런 것들의 이익도 좀 늘었습니다. 여기에다가 지난 3년간 기업들이 꾸준히 비용 절감이라든가 감원 이런 것들을 통해서 좀 구조조정을 실시를 했는데요. 이것 때문에 체질이 일부 좀 개선이 되면서 이익이 구조적으로 늘어났다 이런 분석도 나오고 있습니다. 예. 어렵다라는 상황에 비해서는 좋은 성적표인데 이런 실적 호조 계속 이어질까요? 일단 장담하기는 어려운 것 같은데요. 지금 원화가 또 강세를 보이고 있잖아요. 네네. 1,090선대까지 내려왔는데 일단 이렇게 되면 수출 기업들은 좀 불리한 상황이고요. 또 이익에 비해서 매출액 증가세가 크지 않았다. 이런 점도 좀 걸립니다. 매출액이 일단 먼저 많이 늘어야 이익 개선세로 이게 이어질 수가 있는데 지금 조선이나 철강, 화학 이런 업종들은 좀 한계에 다다른 상태이고 IT나 자동차도 성장성을 확 끌어올릴 만한 엔진이 부족한 상황이다. 이런 평가입니다. 네. 자, 저유가로 석유 소비도 크게 늘었네요. 네, 휘발유값이 리터당 2,000원 하던 시절에 비하면 요즘 주유소에서 기름 넣기에 별 부담이 없는데요. 네. 이렇게 유가가 낮으니까 석유 소비도 자연스럽게 늘었습니다. 올해 2분기 국내 석유 제품 소비량을 보니까 작년 같은 기간에 비해서 7.3% 늘었는데요. 특히 경유와 LPG 소비가 많이 늘었습니다. 경유는 지난해 2분기보다 304만 7천 배럴 늘었는데요. 5월 경유 사용량을 보니까 1,430만 배럴, 그러니까 월간 기준으로 사상 최대를 기록했습니다. 네. 아무래도 디젤 차량이 늘어난 영향이 컸던 것으로 보이는데요. 지난 6월 말 기준으로 경유차 등록 대수가 889만여 대였습니다. 이게 1년 전에 비하면 68만여 대 증가한 건데요. 같은 기간에 휘발유차 등록 대수가 24만 6천 대 늘어나는 데 그쳤으니까 휘발유차에 비해서 경유차 판매 증가분이 2.7배 많았던 겁니다. 그리고 또 LPG 차량 등록 대수는 1년 전보다 8만 4천 대 줄어들긴 했는데, LPG 같은 경우에는 효성이나 SK 어드밴스드 이런 석유화학 연료용 공장을 증설하면서 소비량이 한 30% 정도 늘었습니다. 예. 경유에 대해서 참 뜨거운 논란이 있었는데 소비 또 차량 다 늘었네요. 자, 월세 대출 대상 확대 이런 소식도 나와 있네요.
이 월세 내기 위해서 빚낸다는 게 좀 씁쓸하긴 한데 네. 그래도 뭐 돈 못 구해서 쩔쩔매는 것보다는 낫겠죠. 오는 22일부터 연소득 5천만 원 이하인 가구에 대해서도 주거안정 월세 대출을 신청할 수 있게 됐는데요. 이게 지금 현재는 취업준비생과 사회초년생 그리고 근로장려금 수령자, 희망팀 통장 가입자 이렇게만 빌릴 수가 있었던 건데요. 앞으로는 자녀 장려금 수급자와 연소득 5천만 원 이하의 가구도 가능해집니다. 그러니까 준전세나 준월세 그리고 순수월세 형태로 거주할 경우에 주택도시기금에서 연 1.5%에서 2.5%의 저금리로 매월 30만 원씩 대출을 받을 수 있는 건데요. 기존 대출 대상과 자녀 장려금 수급자는 5대0이 적용이 돼서 금리 하단이 1.5%로 대출이 가능합니다. 그리고 이용기간도 최대 6년에서 10년으로 늘어나는데요. 기존에는 최초 3년 대출한 이후에 1년 단위로 3번 연장이 가능했는데 앞으로는 최초 2년 이후에 2년 단위로 4회 연장이 가능해집니다. 예, 문턱이 좀 낮아졌네요. 오늘의 톱뉴스 어떤 겁니까? 상당한 실적을 줄 수 있을 텐데요. 일단 실적이 개선이 됐으니까 참 반가운 소식이긴 합니다. 하지만 이 환율에 워낙 많이 좌우가 되고 있어서 앞으로 이 같은 실적세를 유지할 수 있을지는 좀 약간 의문이고요. 여기에다가 대기업 몇 군데에 대한 의존도가 높다는 점도 좀 우려스럽긴 합니다. 예, 계속 지켜봐야 할 것 같습니다. 오늘 뉴스 감사드립니다. 네, 고맙습니다. 네, 이데일리 권소영 기자였습니다. 오늘의 경제를 들여다보는 시원한 창. YTN 라디오 김우성의 생생경제 생생 인터뷰. 네, 두 번째 생생 인터뷰입니다. 한국무역협회에 따르면 지난 7월 우리나라의 대중국 수출액 101억 2,957만 달러로 지난해 같은 달보다 9.4%나 줄었습니다. 지난해 7월 마이너스 6.5%를 시작으로 벌써 13개월째 마이너스가 이어지고 있는 상황입니다. 중국, 우리나라 전체 수출의 4분의 1을 차지할 만큼 우리의 먹거리터입니다. 큰 시장인데요. 이렇게 계속 부진할 경우 우리 경제가 어려워지지 않을까 걱정이 됩니다. 대중국 수출 감소 원인과 또 둘러싼 여러 가지 환경에 대해서 한국무역협회 국제무역연구원 전략시장연구실 박진우 수석연구원 연결해서 얘기 들어보겠습니다. 안녕하십니까? 네, 안녕하십니까? 예. 신문 기사 제목으로는 좀 와닿지 않습니다. 좀 무덤덤한데요. 13개월째 마이너스 이런 제목만 뽑고 있는데 정확히 이게 어떤 의미인가요? 예. 우리나라의 전체 수출에서 중국이 차지하는 비중이 말씀하셨듯이 24%로 다분의 수준입니다. 네. 우리의 대중국 수출 감소는 결국 우리나라 전체 수출 감소로 이어지게 되는 만큼 우리 경제에 큰 부담으로 작용하고 있는데요. 네. 특히 이번 7월 우리나라의 대중국 수출이 마이너스 9.4%를 기록하면서 지난 2008년 금융위기 이후 11개월 연속 감소 기록을 갈아치운 뒤 감소세를 계속 이어가고 있습니다. 네. 예, 무역협회는 관련 수출 동향을 계속 지속적으로 모니터링하고 있습니다. 예. 자, 그나마 지금 13.5, 21.5, 12.9 이렇게 계속 좀 두 자릿수로 감소하다가 5월과 7월에는 그래도 한 자릿수였거든요. 좀 진정세를 보인다 이렇게 봐도 될까요? 네. 대중국 수출은 작년 12월부터 올해 4월까지 두 자릿수 감소를 이어왔는데요. 최근 5월과 7월에는 9% 감소세를 보이며 감소세가 다소 누그러지는 모습을 보이고 있습니다. 네. 이와 함께 최근 유가가 안정세를 보이고 또 미국 등 선진국 경제가 침체 후 안정되는 회복세를 보이고 있어 우리 하반기 대중국 수출 감소폭은 상반기에 비해 다소 개선될 것으로 기대하고 있습니다. 예, 물론 무엇보다 또 대외 환경에 영향이 있긴 할 텐데요. 주로 우리가 수출에서 어려움을 보인 품목들은 어떤 분야입니까? 주로 ICT 분야에 집중되어 있습니다. 예, 그 이유가 있을까요, 특별히? 네, 우리의 수출 주력 품목에는 반도체, 디스플레이, 휴대폰이 7월달 대중국 수출이 큰 감소세를 보였는데요. 네네. 이는 중국 내수 시장 자체가 좋지 못한 이유도 있지만 최근 중국 정부는 ICT 산업에 대해 대대적인 투자로 중국 ICT 제품이 일부 수출 제품을 대체하는 움직임까지 보이고 있습니다. 네. 자, 이 중국이 또 대체하는 조선 철강의 아픈 기억들도 다시 또 회생되고 있는데요. 수출 감소라든지 이런 상황들 전 세계적으로 지금 경기 부진을 겪고 있지만 좀 안정세를 보이기도 하죠. 직접적으로 좀 대외 환경으로 놓고 봤을 때 한국의 대중 수출 감소의 원인 어떻게 꼽을 수 있을까요? 네, 한국의 대중국 수출 감소 원인은 중국 무역 구조 변화에서 비롯되었다고 할 수 있는데요. 네네. 중국의 중간재 수입은 2000년도 전체 수입의 63%에서 2015년도 53%까지 지속적인 감소세를 보이고 있는데요. 네. 반면 우리나라의 대중국 수출에서 중간재가 차지하는 비중은 여전히 70%로 중간재 크게 편중된 모습을 보이고 있습니다. 네. 지금 중국에서도 바오칠 얘기를 하면서 계속 성장세를 막으려고 하고 있지만 지금 약간 감소하는 흐름을 못 막고 있는데 거기에다 사드까지 얘기가 나왔거든요. 이렇게 좀 우리 경제를 둘러싸고 장기적으로도 계속 중국
대중국 수출 분야가 좀 어려움에 이렇게 이해하면 될까요? 어떻습니까? 네, 맞습니다. 최근 현대경제연구원 조사에 따르면 중국의 경제 성장률이 1%포인트 하락하면 우리나라의 경제 성장률이 0.5%포인트 하락한다고 추정했습니다. 네네. 네, 향후 한중 FTA가 본격화되면 우리나라의 대중국 수출 의존도는 점차 높아질 것으로 예상되면서 우리나라의 중국 경제 동조화가 결국 계속 심화될 것으로 예상하고 있습니다. 예. 거기에다가 지금 계속 뉴스가 나오고 있는 게 미중 마찰, 무역 마찰입니다. 미중 전략 경제 회담 같은 것들도 열리고 있지만 계속적으로 이 미중 무역 마찰로 인한 피해까지도 우려되고 있거든요. 중국 경제가 안 좋으면서 내수도 다 수출로 돌리고 있고 결국 통상 분야에서는 압력을 받을 수밖에 없고요. 미국도 이미 마찬가지의 어떤 갈등을 일으키고 있는데 어떻게 보십니까? 네, 우리나라는 중국과 미국의 무역 분쟁에 대한 직접적인 피해보다는 간접적인 피해가 예상됩니다. 네. 최근 중국 내 철강 및 석유화학 제품의 과잉 생산으로 해당 제품의 싼 가격이 미국 시장에 수출되고 있는데요. 네. 중국과 비슷한 수출 구조를 가진 우리나라도 미국 수입 시장에서 중국 제품과 가격 경쟁이 불가피한 상황입니다. 네. 미국은 우리나라 제품에 대한 수입 제재가 조치가 조금 거세질 수 있을 것 같습니다. 예, 이미 우리 철강 제품이라든지 이런 부분들에 대해서 미국도 장벽을 높이고 있는데, 좀 일반인들이 이해하기 쉽게 보자면 미국과 중국의 무역 싸움, 이 고래 싸움에 새우등 터진다 이런 방식으로 좀 이해할 수 있는 상황인가요? 어떻습니까? 아무래도 한국 산업 구조와 중국 산업 구조가 비슷하기 때문에 중국에 가하는 무역 규제가 결국엔 한국까지도 영향을 미치지 않을까 그런 부분을 좀 우려하고 있습니다. 예, 어쨌든 유사한 품목도 유사한 여러 가지 경제 구조, 수출 구조 이런 부분들 때문에 중국을 향해 날린 펀치가 우리에게도 또 유탄을 맞을 수 있는 이런 상황이다. 이런 걱정인데요. 중국 시장이 앞서 여러 번 말씀드렸지만은 전체 수출의 4분의 1, 25%가량 가까이를 차지하고 있는데 수출이 이렇게 줄어들 경우에 우리가 입을 경제적 타격, 지금은 또 어떤 상황일지 모르겠지만 점점 심화되지 않을까요? 이 우리가 입을 경제적 타격은 어떤 상황입니까? 네, 우리나라의 대중국 수출 감소가 중국의 일시적인 경기 흐름에 영향을 받는 것이라면 중국의 경기가 회복되면서 수출은 증가할 것으로 기대되는데요. 네네. 그러나 최근 중국 기업의 자체적인 기술력 상승으로 수입 제품을 대체한 산업에 대해서는 우리의 대중국 수출 회복이 어려울 것으로 보입니다. 네. 특히 반도체 및 디스플레이 등 일부 고부가가치 중간재 산업의 경우 중국 정부의 대대적 지원을 받아 중국 기업의 기술력이 한국 기업의 통미까지 추격한 상황입니다. 네. 이에 중국 기업과 직접적인 경쟁을 하고 있는 우리 기업에게는 기술력 제고 및 신산업 발굴이 필요한 시점이라고 할 수 있습니다. 예. 저희 프로그램을 통해서 중국이 한국의 반도체 인력, 전문 인력들을 빼가는 문제부터 시작해서 이 휴대폰이라든지 벌써 턱밑까지 쫓아온 얘기, 이미 어떤 분야는 넘어섰다 이런 얘기들도 나오고 있는데 이 상황이라면 결국 이건 회복 불가능한 장기적인 수출 악재다 이렇게 볼 수 있는데 그럼 좀 대책을 마련해야 되지 않습니까? 여러 가지 대책들이 있겠지만 어떤 것들이 좀 시급할까요? 네, 최근 중국이 투자 중심에서 투자 중심의 경제 구조에서 소비 중심의 경제 구조로 변화 중에 있습니다. 네. 중국의 수입 감소세 속에서도 소비재 수입은 꾸준히 증가세를 보이고 있는데요. 이에 따라 우리나라는 한류 및 서비스를 융합한 프리미엄 소비재 수출이 유망할 것으로 전망됩니다. 네. 이와 함께 중국 서부 지역 수출 확대를 위한 노력이 필요하고요. 중국 서부 지역은 지난 10년간 중국 정부의 서부 대개발 정책으로 기초 인프라가 갖춰진 상황으로 향후 1대1로 산업이 본격화되면 자본재 및 중간재 수요도 늘어날 전망입니다. 예. 지금 옳은 말씀이시지만은 추가 질문 하나만 드리면 AIB나 지금 사드 문제로 인해서 사실은 소비 중심으로 바뀌는 중국 경제 구조에 우리가 대응하기에 좀 장애물이 생긴 거다 이렇게 볼 수 있을까요? 어떻게 보십니까? AIB나 사드 문제 같은 경우는요. 그게 경제와 정책 분리됐다고 일단 판단되기 때문에 네. 중국 정부 자체적으로는 일단 제재를 네. 하긴 힘들 것 같습니다. 예. 대놓고 중국 정부가 이런 분야, 이런 것들을 근거를 들어서 경제적인 마찰을 일으키긴 어렵겠다. 또 이런 해석을 내주셨네요. 예, 오늘 말씀 잘 들었습니다. 네, 감사합니다. 네, 한국무역협회 국제무역연구원 전략시장연구실 박진우 수석연구원이었습니다. 안전하고 행복한 경제생활을 위한 시간. 경제수사대. 네, 여름철도 끊임없이 이 경제 관련된 범죄들이 일어나고 있습니다. 하지만 미리 알고 또 미리 대비하면 막을 수 있습니다. 안전한 경제 생활을 위한 경제수사대 금융감독원 불법금융대응단 김범수 팀장 연결하겠습니다. 안녕하십니까?
네, 안녕하십니까. 금감원 김범수 팀장입니다. 예. 이렇게 인사드려야 될 것 같아요. 더운 여름인데도 참 고생 많으십니다. 예, 감사합니다. 예. 금융감독원이 최근 지난주에도 저희가 대포통장 얘기를 했지만 대포통장 발생 현황 분석 및 대응 방안 이런 것들을 발표했더라고요. 대포통장에 대한 전체적인 그림을 좀 그려볼 수 있다 이런 느낌이 드는데 어떤 내용입니까? 네, 올해 상반기에 발생한 대포통장 숫자가요. 네. 21,555건으로 작년 하반기에 비해서 약 한 2.3% 정도 감소했습니다. 네. 네, 이 금융감독원과 전 금융권의 이 대포통장 근절 대책으로요. 대포통장 발생 건수가 2014년 하반기부터 지속적으로 감소 추세를 보이고 있습니다. 네. 이 대포통장이 발생한 종류별로 살펴보면요. 검찰, 경찰, 금감원 등 정부기관 사칙형 사기에 이용된 대포통장이 약 6,591건으로 그 전기 대비 이제 큰 폭으로 감소했는데요. 근데 이제 이렇게 금융회사를 사칭하면서 네. 대출금이나 수수료를 편취하는 대출 비응경 사기는 오히려 전기보다 많이 증가했습니다. 네. 이로 인해서 그 좀 급속히 감소한 추세가 좀 둔화된 그런 양상입니다. 예. 전체적으로 뭐 여러 가지 알려내고 또 대비하면서 줄 수는 있지만 또 범죄에 직접적으로 연관된 이런 대출 빙자 사기 이런 것들은 조금 더 지켜봐야 된다 이런 얘기인데 대포통장 발생 현황을 금감원에서는 어떻게 파악을 하고 있는 건가요? 실제는 더 많지 않을까요? 그런 생각도 드는데요. 네, 저희 금감원에서 발표하는 대포통장 발생 건수는요. 이 보이스피싱을 당한 피해자가 경찰 또는 금감원에 신고를 해서 해당 계좌가 이 전기통신 금융사기 특별법에 따라서 지급정지돼서 대포통장으로 등록된 계좌 수를 의미합니다. 네. 따라서 이 보이스피싱 이외에 발생하는 대포통장 건수까지 포함한다면 네. 실제 대포통장 건수는 그 금감원 발표 자료보다 훨씬 많을 것으로 추정됩니다. 예, 범죄가 파악돼서 등록된 통장만 지금 이만큼인 거고 아직까지 뭐 범죄 활용이 안 됐거나 밝히지 않은 걸 생각하면 더 많아질 수 있다는 내용인데 지난주에는 뭐 일본인 외국인들까지 동원돼서 정말 악착같이 범죄를 저지른다 이런 생각이 드는데 주로 어떤 범죄에 사용되는 건가요? 이 대포통장은? 네, 저희가 여러 차례 말씀을 드렸는데요. 이 대포통장은 금융범죄의 최종 단계인 현금 인출 수단입니다. 네. 따라서 이 모든 금융범죄의 숙주 역할이라고 할 수 있고요. 대포통장은 이렇게 보이스피싱 이외에도 불법 도박 자금이라든지 주식 불공정 거래라든지 아니면 탈세라든지 이런 자금 세탁 목적으로 많이 이용되고 있습니다. 예, 최종 단계 그리고 모든 금융범죄 숙지 역할 이 얘기를 여러분 대포통장 그러면 자연스럽게 연결하시면 더 좋을 것 같습니다. 요즘 통장 새로 개설하기도 조금 까다로워졌는데요. 그러면 어떤 계좌들이 주로 대포통장으로 이용되고 있는 걸까요? 이 금감원과 금융권이 대포통장 근절 대책으로요. 신규 계좌 개설 시 금융거래 목적 확인 등 이렇게 심사 기준을 강화하자. 네네. 현재는 신규 계좌보다도 이 장기간 사용하던 기존 통장이 대포통장으로 이용되고 있습니다. 네. 저희가 통계를 보면 올해 상반기에 계좌가 개설된 후 5일 이내에 대포통장으로 이용되는 계좌의 비중이 한 5% 남짓에 불과하고요. 네. 오히려 계좌 개설 후 1년을 초과한 그런 계좌가 대포통장으로 이용된 게 약 한 64% 정도 나타났습니다. 네. 또 최근에는 유령법인을 설립해서 법인 통장을 개설하는 등 법인 명의의 대포통장도 증가하고 있습니다. 예, 정말 새롭게 통장을 만들어내는 게 아니라 기존에 갖고 있는 통장을 활용하는 것도 늘어나고 있다. 뭔가 이렇게 점점 건강한 금융생활로 막 번져간다라는 어떤 그런 느낌도 드는데 법인 명의의 대포통장까지 등장했다. 이건 좀 충격적이거든요. 이 법인 명의의 대포통장 늘고 있다고요? 그 이유가 뭘까요? 네, 개인 명의의 계좌는요. 1인당 1개 혹은 제한된 숫자밖에 만들 수 없습니다. 네. 지금 단기간 한 달 이내에 2개 이상의 계좌를 만드는 경우는 전 금융권이 공유되기 때문에 좀 이렇게 제한을 하고 있거든요. 네. 하지만 법인 명의의 경우에는 한 사람이 다수의 법인을 설립해서 다수의 계좌를 만들 수 있기 때문에 아무래도 이런 사기범 입장에서는 법인 명의의 대포통장을 선호하는 것 같습니다. 네. 또한 신규 창업법인의 경우에는요. 이런 금융거래 목적을 확인을 위한 증빙자료 제출이 개인이나 기존 법인에 비해서 수월하기 때문에 사기범들이 유령법인을 설립하고 그리고 대포통장을 만드는 그런 사례들이 많이 나타나고 있습니다. 예, 이 사기범들이 대포통장의 새로운 취약지, 구멍을 발견해낸 건데요. 어서 막아야 될 것 같습니다. 이 대포통장 근절 대책도 점점점 강화되고 있는데 사기범들이 대포통장을 확보하는 수법도 이 강화된 기준 또 대책보다
더욱더 대담해지고 있다고요? 그렇습니다. 최근에는 취업 사이트에 구인 광고를 게시하고 구직자에게 통장을 양도하면 일정 사용료를 지급하겠다. 그렇게 공개적으로 대포 통장을 모집할 정도로 대담해지고 있습니다. 대표적인 예가 주류 회사를 경영하고 있는데 절세, 탈세죠. 예, 탈세 목적으로 차명 계좌가 필요하니까 통장을 양도하면 몇백만 원씩 지급하겠다라고 광고하거나 혹은 사기범이 준비해주는 계좌로 그 사기범이 준비해준 서류로 네네. 은행에서 그 법인 통장을 개설해 오면 통장 한 개당 수십만 원을 지급하겠다고 유인하는 것입니다. 예. 이렇게 어떻게 보면 범죄자들이 지금 시켜서 이렇게 통장을 만들거나 이렇게 뭐 모르고 당하시는 경우도 있겠지만 약간 이런 돈을 주겠다라는 유혹에 넘어갈 경우에는 범죄인들의 하수인이 되면서 또 역시 범죄에 연루되게 되는 겁니다. 남성은 20대, 여성은 40대가 대포통장 명의가 많다. 좀 특이한 상황입니다. 이 내용을 봤더니 20대와 여성 40대 이게 특별한 이유가 있을까요? 아무래도 그 20대 같은 경우는 이제 취업난이 지금 심각하니까요. 예, 그런 취업 사기 당하는 경우가 많고요. 40대의 경우는 이제 좀 집안의 가장이고 또 생계 유지를 위해서 그런 대출 비행장 사기에 속는 경우가 많았습니다. 예, 20대는 돈이 아예 없어서 또 취업이 궁해서 사기를 당하고 40대는 목돈이 많이 들어가고 또 돈이 많이 들어갈 시기여서 사기에 속는 경우가 많다. 좀 각별히 주의해야 될 일인 것 같습니다. 국민들께서 아직도 통장을 양도하거나 이렇게 하는 것이 불법인지 모르는 분들도 계실 수 있거든요. 불법인지 모르고 통장을 양도하거나 혹은 사기범에게 속아서 자금 인출을 도와주는 경우 처벌을 받죠? 그렇습니다. 이 타인에게 대가를 받기로 약속만 하고 통장을 양도하거나 혹은 타인의 대포통장 확보를 도와주기만 하더라도 그 형사처벌을 받을 수 있고요. 예. 실제로 그 대포통장을 전달한 퀵서비스 업자도 형사처벌을 받은 적이 있고 네. 최근에는 이렇게 단순히 자금을 인출해주는 그런 사람에 대해서도 처벌이 강화되고 있는 추세입니다. 네. 따라서 이 국민 여러분들께서는 혹시나 큰 노력을 들이지 않고 쉽게 돈을 벌 수 있다며 통장 양도 등이나 이런 불법 행위를 유도하는 경우에는 단호하게 거절하셔야 합니다. 예. 자, 범죄도 이 예방하는 만큼 계속 또 진화하고 있습니다. 앞으로 어떤 대책을 좀 세워야 할까요? 네, 저희 금융감독원은 보이스피싱 피해를 사전에 차단하기 위해서요. 금융회사로 하여금 모니터링을 강화하도록 유도하고요. 국민 여러분들께는 대포통장 양도의 불법성, 위법성 등에 대해서 지속적으로 홍보를 강화할 예정입니다. 네. 국민 여러분들께서 대포통장 양도 요구 관련 불법 행위를 발견하실 경우에는요, 저희 금융감독원에 적극 신고해 주시면 피해 예방 및 수사 참고 자료를 활용하는데 도움이 많이 될 것입니다. 네. 자, 함께 막으면 더 잘 막을 수 있습니다. 이거 방송 듣고 계시는 청취자 여러분들이나 또 국민 여러분들도 금융감독원의 사례들, 이런 전화 받았다. 이런 방식의 사기로, 이런 방식의 대포통장 권유가 있다. 함께 공유해 주시면 함께 더 잘 막을 수 있습니다. 오늘 말씀 여기까지 듣겠습니다. 감사합니다. 네, 감사합니다. 네, 금융감독원 불법금융대응단 김범수 팀장이었습니다. 더 넥스트 스파크 한국자동차 산업협회 기준 2016 상반기 경차 판매 1위. 감사의 마음으로 준비한 혜택. 스파크를 구매하는 선착순 5,000분께 100만 원 할인. 지금은 스파크 전성시대. 60개월 할부 이용 조건. 이자율 4.9%. 할부원금 500만 원 이상. 8월 31일까지 홈페이지 참조. Chevrolet, find new roads. 목으로 마셔라. 원샷엔 하이트. 이 여름 넘어가는 맛이 좋다. 목으로 마셔라. 원샷엔 하이트. 잇몸이요. 괜찮다가 피곤하면 또 들뜨고. 그래서 전 인사돌 플러스 시작했어요. 염증에 좋은 생약성분을 더해서 차이가 느껴지는 거죠. 너무 편해졌어요. 홍은희 씨도 잇몸이 좋아졌습니다. 붓고 시리고 피날 때 인사돌 플러스. 인사돌 플러스. 어쩜 이렇게 좋아지죠? 편안해진 잇몸의 차이를 느껴보세요. 네, 생생경제 포스코와 함께했습니다. 오늘 퀴즈의 정답은 오픈 프라이스입니다. 자, 오픈 프라이스 참 궁금했는데 무슨 기준인지 이렇게 알게 됐군요. 오늘 또 하나 배웁니다. 9180님, 저희도 이렇게 사연 보내주실 때마다 많이 배우고 있습니다. 오늘 정답자는 0277님 여행 스케치 티켓 드리겠습니다. 지금도 맛있는 아이스크림 먹으며 방송 잘 듣고 있습니다. 정답 보내주셨습니다. 예, 정답과 이 간식이 절묘했네요. 내일 오후 3시 10분에 찾아뵙겠습니다. 김우성의 생생경제였습니다.